బానిగాని తోడే ఈ దేశమేలే తోడే బానిగాని తోడే ఈ నమస్తే, నా పేరు డాక్టర్ ఉడుగుల సమైక్య హరీష్. ఆర్టీవీ ఆంధ్ర తెలంగాణ వార్తా బీఆర్ఎస్ ఆవిర్భావ దినోత్సవ సందర్భంగా ఏర్పాటు చేసిన ప్లీనరీలో ఒక నినాదం పుట్టింది. అదేంటంటే, బంగారు తెలంగాణకు బాటలు వేసిన కేసీఆర్ తెలంగాణ మోడల్ని దేశానికి అందిస్తానంటున్నారు. అసలు ఈ నినాదానికి దేశవ్యాప్తంగా ఆదరణ, యాక్సెప్టెన్స్ దొరుకుతుందంటారా? ఇప్పుడు తెలంగాణలో సిమాంట మొదలుపెట్టిండు అని, సో ఆయన ఇప్పుడు సురువు చేసిండు. ఇప్పటికిప్పుడు ఏ శాపనార్థాలు నేను ఎవరిపైన చేయను. ఎందుకంటే చంద్రబాబు నాయుడు కేసీఆర్ విషయంలోనే కాదు, మీరు వైఎస్ షర్మిల విషయంలో నన్ను అడిగినా ఆమె ఎక్కడవుతుంది, తెలంగాణలో ముఖ్యమంత్రి అవుతుందా, ఆహాహా ఓహో అన్నా నేను ఎప్పుడు కూడా. సో అలాగే బీఎస్పీ ఆర్ఎస్ ప్రవీణ్ కుమార్ అంత దీని ఉందా తెలంగాణ బీఎస్పీ అని ఎప్పుడు అన్నాను. చాలామంది ఒక దానికి నన్ను తప్పు పడుతుంటారు. కేసీఆర్ బీఆర్ఎస్లో ఏముంది అని అనలేదు నాగేశ్వరని. ఇప్పుడు నా పని కాదు కదా జ్యోతిషాలు చెప్పుడు. సో ఇట్స్ నాట్ మై డ్యూటీ, మై రెస్పాన్సిబిలిటీ. రాజకీయ పరిస్థితుల్ని కొన్ని ఎంపరికల్ ఎవిడెన్స్ ఆధారంగా, కొన్ని ఆస్పెక్ట్ డైనమిక్స్ ఆధారంగా, బేస్డ్ ఆన్ సర్టన్ గ్రామర్ ఆఫ్ పాలిటిక్స్ ఐ ఎనలైజ్ పాలిటిక్స్. ఓ మిత్రుడు, ఒక అడ్వకేటు నా పైన తీవ్ర ఆవేదన కూడా వ్యక్తం చేశాడు. సో ఇలా నాగేశ్వర్ ఎందుకు బీఆర్ఎస్ గురించి ఇది ఏం కాదు, ఎందుకంటే ఆయన అన్నాడు ఫామ్ హౌస్ నుంచి ప్రగతి భవన్ రాలేనాడు దేశమంతా అవుతారా అని. ఈ భాష నేను ఎప్పుడు మాట్లాడాను. ఫామ్ హౌస్ నుంచి ప్రగతి భవన్ వచ్చిండో రాలేదో ముఖ్యమంత్రి రెండోసారి అయింది కదా, రాకుంటాడు అయింది కదా. అందువల్ల ఫామ్ హౌస్ నుంచి బీఆర్ఎస్ ప్రగతి భవన్ వచ్చింది. ఈ భాష దట్స్ నాట్ మై భాష. సో ఎవరి విషయంలో నేను ఎప్పుడూ ఇవి రైట్ ఆఫ్ చేయను. అందువల్ల ఇప్పుడు కూడా రైట్ ఆఫ్ చేయను. సో కానీ ఇట్స్ నాట్ అన్ ఈజీ టాస్క్ అని మాత్రం చెప్పగలను. ఇప్పుడున్న సిచ్యువేషన్లను బట్టి బీఆర్ఎస్ దేశంలో ఇక అధికారంలోకి వస్తూ మన కేసీఆర్ అన్నట్టు ఢిల్లీ పీఠ గరే మనదే 2024లో, దట్ ఈస్ వెరీ డిఫికల్ట్ టు బిలీవ్. అంతవరకు మాత్రం చెప్పగలను. సో ఇది పెద్ద ప్రభావం చూపే పరిస్థితి ఇప్పటికిప్పుడు వచ్చేసిందనేది అనుకోను. ఇక భవిష్యత్తు ఏమవుతుందో చూద్దాం. ఇక తెలంగాణ మోడలు అనేది ఏంటి తెలంగాణ మోడలు? సో తెలంగాణ మోడల్ ఉన్నది వెల్ఫేర్ స్కీమ్స్, రైతులకు రైతు బంధు, కళ్యాణ లక్ష్మి, ఇప్పుడు లిస్ట్ అంతా చెప్తారు చూడండి. మీకు మినిస్టర్ మల్లారెడ్డి గారు లాంటి వాళ్ళు చెప్తే చాలా అందంగా కూడా చెప్పగలుగుతాడు, నాకంత అందంగా చెప్పడం రాదు. సో ఈ లిస్ట్ అంతా చెప్తారు. ఈ లిస్టు ఆ తరతమ తేడాలతో అన్ని రాష్ట్రాల్లో ఉంది. ఇప్పుడు ఆంధ్రప్రదేశ్లో మీరు అడిగితే వాళ్ళు లిస్ట్ చెప్తారు, అంబటరామని అడిగని చెప్తాడు. సో ఆయన ఇదే లిస్ట్ అంటాడు, పేర్లు మారుతాయి. ఇక్కడ రైతు బంధు, ఆడ వైఎస్ఆర్ భరోసా, ఇంకా అదనంగా వసతి దీవెన, అమ్మ ఒడి, వాహన మిత్ర, కాపు నేస్తం, సో ఇలాంటివన్నీ వస్తాయి. ఈబీసీ మిత్ర, సో ఇవన్నీ వస్తాయి. లేని ఎక్కడ మీరు ఈ ఉత్తరప్రదేశ్ యోగి ఆదిత్యనాథ్ పోయండి, ఆయన లాభార్థి అంటున్నాడు. సో మోడీ ఏమంటాడు, అసలు 80 కోట్ల మందికి అన్నం పెడతాను అంటున్నాడు. సో ఇప్పుడు అందువల్ల అంతటా ఈ సంక్షేమ పథకాలు ఉన్నాయి. ఒక్క తెలంగాణలోనే ఉండి తేడా ఉండొచ్చు. ఇప్పుడు రైతు మంది ఇక్కడ 10,000 ఇస్తున్నారు, మధ్యప్రదేశ్లో ఇస్తున్నారు అంటే ఇవ్వకపోతే, ఆడేవి ఇస్తున్నారో ఆడిస్తున్నారు, అక్కడున్న వనరులను బట్టి, అక్కడున్న పరిస్థితులను బట్టి. అందువల్ల కేవలం సంక్షేమ పథకాలే దేశమంతటా అట్రాక్ట్ చేస్తాయా? ఇట్స్ అన్ డిఫికల్ట్ ఛాన్స్. సో ఒకటి రైతు బంధు అనేది, కొంత దళిత బంధు, రైతు బంధు అనేది ఒకవేళ అక్కడికి ఎక్కితే నిజంగానే కేసీఆర్ ప్రైమ్ మినిస్టర్ అవుతాడు, మాకు రైతు బంధు ఇస్తాడు, దళిత బంధు ఇస్తాడు నమ్మితే మరి ఏమవుతుందో మనం చెప్పలేం. కానీ అది ఎక్స్ట్రీమ్లీ డిఫికల్ట్ ప్రొపోజిషన్. ఇప్పుడున్న స్థితిలో మాత్రం అంత సులభం కాదు. ఎందుకంటే ఇక్కడ మనకు అంతకుముందు గుజరాత్ మోడల్ అని బీజేపీ చెప్పింది, ఢిల్లీ మోడల్ అని ఆమ్ ఆద్మీ పార్టీ చెప్పింది. గుజరాత్ మోడల్ని బీజేపీ వదులుకుంది. ఇప్పుడు దాని చర్చ ఎందుకు? 2014 తర్వాత 2019 ఎలక్షన్లో గుజరాత్ మోడల్ రాలే, ఇప్పుడైతే కంప్లీట్గా మానేశారు. ఇప్పుడు రాష్ట్ర బీజేపీ నాయకులు గుజరాత్ మోడల్ అంటలేరు, ఏమంటారు యూపీ మోడల్ అంటారు, యోగి మోడల్ అంటారు. ఇప్పుడంతా బుల్డోజర్లు, ఎన్కౌంటర్లు, అతీక్ అహ్మద్ల మోడల్ వచ్చింది ఇప్పుడు. సో అందువల్ల ఇప్పుడే అప్పుడు ఇక గుజరాత్ మోడల్ బీజేపీ వదిలేసినాక ఇక ఆ మోడల్లో మనం చెప్పేది ఏముంటుంది. కానీ ఢిల్లీ మోడల్ ఆమ్ ఆద్మీ పార్టీ వారు సిగ్నిఫికెంట్గా స్కూల్ ఎడ్యుకేషన్, హెల్త్, పబ్లిక్ ట్రాన్స్పోర్ట్ ఇట్లాంటి వాటిలో ఒక సిగ్నిఫికెంట్ గవర్నెన్స్ ఇనిషియేటివ్. సంక్షేమ పథకాలు వేరు, గవర్నెన్స్ వేరు. సంక్షేమ పథకాలు ఏమున్నది, బటన్ నొక్కేయడమే కదా. ఇప్పుడు రైతు బంధు అమలు చేయడానికి గొప్ప పాలనా సామర్థ్యం అవసరం లేదు. రైతు భరోసా అమలు చేసడానికి పాలనా సామర్థ్యం ఏంది, ఎఫిషియెంట్ బ్యాంక్ క్లర్క్ ఉంటే చాలు. ఎందుకంటే కరెక్ట్గా బటన్ నొక్కితే అందరి అకౌంట్లో పడుతుంది. వేర్ ఇస్ ద గవర్నెన్స్ దేర్? కానీ ఒక స్కూల్ బాగు చేయాలంటే గవర్నెన్స్ కావాలి, కేవలం డబ్బులే కాదు.
స్కూల్ బాగా చేయాలంటే టీచర్లు చదువు చెప్పించాలి, కరికులం మార్చాలి, సో టీచర్లను ట్రైన్ చేయాలి, పిల్లలను ఆస్పిరేషన్ లెవెల్స్ పెంచాలి, చాలా విషయాలు ఉంటాయి. సిస్టమ్ డెవలప్, గవర్నెన్స్ డిఫరెంట్ ఫ్రమ్ వెల్ఫేర్ స్కీమ్స్. సో ఇప్పుడు మొహల్లా క్లినిక్స్ అంటే అదొక పెద్ద గవర్నెన్స్. సో ఇలా గవర్నెన్స్ను మెరుగు చేయడం అనేది కీలకమైన విషయం. తెలంగాణలో 24 గంటల విద్యుత్తు, అది గవర్నెన్స్, నేను ఒప్పుకుంటాను. పవర్ సెక్టార్ అంతకుముందు ఉమ్మడి రాష్ట్రంలో హారిబుల్ సిచ్యువేషన్. సో ఉమ్మడి రాష్ట్రంలో ఉన్న సిచ్యువేషను మన అందరికీ తెలుసు. పవర్ కట్స్, పారిశ్రామికవేత్తలు ధర్నాలు చేసేవాళ్ళు. కిరణ్ కుమార్ రెడ్డి అన్నాడు తెలంగాణ వస్తే అంధకార బంధురమే అని. సో ఇప్పుడు జరగలే కదా అది. సో దట్ ఈస్ గవర్నెన్స్. అలాగే ఇప్పుడు మీకు రెసిడెన్షియల్ స్కూల్ గవర్నెన్స్, నేను ఒప్పుకుంటాను. ఇంత స్థాయిలో రెసిడెన్షియల్ స్కూల్స్ ఎక్కడ పెట్టలేదు. సో ఇవి చెప్పుకోవడం లేదు ఇంట్రెస్టింగ్గా బీఆర్ఎస్ ఇవి చెప్పుకుంటే నాకు అభ్యంతరం లేదు. చూడు 24 గంటల విద్యుత్తు అని చెప్పడం లేదు. చెప్తున్నది ఏం చెప్తున్నారు? మేము రైతు బంధు, దళిత బంధు చెప్తున్నారు. సో అక్కడే గవర్నెన్స్ చెప్పడం లేదు, వెల్ఫేర్ స్కీమ్ చెప్తున్నారు. గవర్నెన్స్ అనేది చెప్పినప్పుడు క్లిక్ అవుతుంది. ఎందుకంటే పంజాబ్కు ఇప్పుడు ఢిల్లీ మోడల్ చెప్తే పంజాబ్లో క్లిక్ అయింది. అందువల్ల గవర్నెన్స్ను కాకుండా సంక్షేమ పథకాలు చెప్పినప్పుడు పీపుల్ మే టేక్ ఇట్ విత్ ఎ పించ్ ఆఫ్ సాల్ట్. ఎందుకంటే వాళ్ళు ఊహకది అందాలి. ఇట్ షుడ్ క్యాచ్ దేర్ ఇమాజినేషన్. ఇట్స్ నాట్ సో సింపుల్. ఇది సమాజ స్థాపన కోసం RTV న్యూస్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్